거야? 알림이? 더 배울 거야, 배움이. 크로스! 배움아! 와, 알림아, 오늘은 또 어떤 걸로 나에게 알려줄 거야? 배움아, 응. 근데 오늘은 아주 특별한 친구가 놀러 왔어. 근데 너 왜 내 목소리에? 친하면 닮는다더니 나도 어쩔 수 없나 봐. 배움아, 오늘 특별한 친구가 왔어. 아주 특별한 친구는 박수를 열정적으로 쳐주는 이 알았어. 친구가 나타날 거야. 자신 있죠? 자, 박수! 그래, 넌 누구니? 안녕, 나는 꽁꽁이라고 해. 꽁꽁이, 넌 어디서 왔또? 나는 삼성 별나라에서 왔어. 우와, 삼성별에서 여기까지 뭐 타고 왔또? 나는 우주선을 타고 왔지. 대박이다. 곰곰아, 너는 왜 이름이 곰곰이야? 나는 꼼꼼히 생각하고 내가 가장 좋아하는 유튜브 방송만 보는데 너네 알람 TV가 너무 재미있더라고. 대박. 우와, 우리 알람TV 애청자가 오셨네. 반갑습니다. 곰곰아, 고마워. 그러면 오늘 보여주는 거는 어떤 거야? 오늘 보여줄 거는 일단 우리 친구들 잘 봐봐요. 요렇게 극장이 먼저 필요하기 때문에 극장을 만들어주면 돼요. 어렵지 않아요. 뒤에 기름 필름 같은 종이를 먼저 종이 테이프로 붙이고 요렇게 지지대를 세워주고 그 다음에 앞쪽에는 화면 스크린을 딱 세워주면 영화관이 일단은 완성이 돼요. 이번에는 등장인물들을 만들어야지. 되게 많다. 이렇게 뜯으면은 바로 알 수 있지. 등장인물의 주인공인 토리가 필요해. 와우, 토리! 안녕, 나는 꼼꼼이야. 그리고 빨대를 이용해서 친구가 편하게 움직일 수 있게. 자, 그렇다면 우리 엄마들이 어플에 여기 써있죠? 그리고 어플을 다운받으면 이런 문의가 나와요. 클릭. 이렇게 화면이 나오기 시작하지요. 와, 꼼꼼이 너무 보고 싶어요. 일단 기다려봐. 극장이 필요하고 영상을 써야 되니까 이렇게 직접 보여줄게. 극장 뒤에다가 핸드폰 거치대를 조금 멀리 두세요. 그 다음에 화면은 엄마가 읽어줘야 되니까 엄마가 보시고 이렇게 화면을 보시고 이왕이면 조명이 나오는 것을 위로, 그러면 더 그림자가 선명하게 나오니까 이렇게만 하면 준비 끝! 와, 너무 기대되네. 꼼꼼이도 구경하러 왔으니 함께 봐요. 시작! 따라해요, 누리. 마음이 편해야지. 안녕. 혹시 토리 봤니? 토리야, 놀자. 토리야, 어디 갔지? 놀자. 커다란 귀가 멋진 사막여우가 토리랑 놀고 싶대. 어디 간 거야? 누가 오나 봐. 아휴, 도대체 누구야, 누구? 토리는 아까 아기곰이랑 놀러 갔어. 보라보라 정글에서 새로운 열매를 봤대나 뭐래나. 진짜? 어디서? 맛있대? 가봐야겠다. 나도 가볼래. 나도 가볼 거야. 배고파. 치코, 안녕. 잠깐 기다려. 그렇게 빠지면 안 되지. 왜? 응? 도대체 뭐가 중요한데? 쉿! 맛있는 게 정말 많은 나만의 비밀 장소가 있지. 알려줄까? 뭘까? 알려줄까? 뭘까? 제발 알려줘. 나 헝그리 배고프단 말이야. 좋아. 특별히 너만 알려주지. Follow me. Come on. 따라오라시. 알겠니? 따라와. 우와, 엄청난 음식들. 진짜 많다. 봐봐, 내가 많다고 했지.
우와, 잘 먹겠습니다. 잘 먹겠습니다. 맛있겠다, 맛있겠다. 내가 좋아하는 거. 진짜 맛있다. 이제 맛없는 열매 먹지 않아도 되는 거야? 고마워, 지코. 너무너무 고마워. 넌 정말 최고야, 최고. 정말 잘생기고 멋있고 최고의 몸매를 가지고 있고 정말 최고야. 고마워. 지코. 토리가 아니라 지코님을 따라다니면 항상 배고프지 않을 거야. 알겠니? 알았어. 더 먹어도 돼? 당연하지. 당근바다. 으아! 도망가! 도망가! 왜 갑자기 도망가라고 하는 거야, 치콩? 퓨! 도망가자, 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 도망가자. 아니 이 녀석들 잠깐 자리를 비운 사이 손님 음식을 몰래 먹다니. 이 녀석들 걸리기만 해봐 내가 가만두지 않겠소. 한 번만 더 내 눈에 띄었다만 봐라. 가야겠다. 휴. 도리, 사장님 나가셨나? 사막여유아, 괜찮아? 이제 먹어도 돼. 과연 먹어도 될까? 과연 혼나지 않을까? 정말 괜찮은 거야? 너무 무서워. 나 사막여우 너무 무서워, 너무 무서워. 목에 걸렸어? 급하게 먹다가 배우미처럼? 이런 침을 꿀꺽 삼켜봐. 힘들어. 나 그만 먹을래. 배우미처럼 그만 먹을래. 괜찮다니까. 이제 그 사장 같은 사장은 안 와. 아바시다, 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 아다시. 이 녀석들. 뭐야? 사장 소리 아니야? 어떻게? 이 녀석들. 도망가. 무서워. 조금만 빨랐으면 잡을 수 있었는데. 으쌰. 네. 안 계시나? 안 계시나? 괜찮아, 괜찮아. 이제 갔어, 사막여우야. 이젠 정말 다시는 안 올 거야. 치코, 난 괜찮아. 난 괜찮아. 왜 아직 많이 남았는데? 더 먹어도 있잖아. 마음 편히 먹을 수가 없어, 내가. 세상에 쉬운 게 어딨어. 몰래 먹는 음식이 제일 맛있는 거라고 영자 누나가 그랬어. 안 되겠어. 난 좀 맛이 없어도 마음 편히 먹는 나무 열매가 더 좋은 것 같아. 치코, 이만. 안녕. 사막여우가 가버렸어. 날 두고 가버리다니. 그럼 뭐 나 혼자 마음껏 먹어주는 수밖에. 잡았다. 친구들은 치코와 사막여우 누가 맞다고 생각해? 너라면 어떻게 했을까 한번 생각해보렴. 오늘의 이야기는 여기까지 끝! 근데 진짜 배우면 해보니까 너무 재밌는데 친구들도 이렇게 그림자 극장 놀이로 엄마랑 아빠랑 친구들이랑 이렇게 곰곰이 같이 친구들 초대해서 그림자 놀이하면 너무 재밌어. 친구들 다음에 또 만나요.